రీసెంట్గా చెప్పాను కదా బర్డ్స్ అయితే తీసుకుందామని చెప్పేసి బర్డ్స్ ఫామ్కి అయితే వచ్చాను బ్రీడర్ దగ్గరికి. బ్రీడర్ది వీడియో అయితే వస్తుంది, మీకు ఇంట్రెస్ట్ ఉందని నాకు తెలుసు. బ్రీడర్ గురించి మీరు అయితే కామెంట్ చేయండి, వీడియో ఫాస్ట్ పెట్టు అని చెప్పి. బర్డ్స్ అయితే తీసుకున్నాను, ఏవి తీసుకున్నాను ఇప్పుడైతే చూపిస్తాను, వెయిట్ చేయండి. వీడియో అయితే మనం చాలా ఎక్సలెంట్గా ఉంటుంది. అండ్ అలాగే వైజాగ్లో ఉన్న వాళ్ళకి అండ్ అలాగే సరౌండింగ్స్లో ఉన్న వాళ్ళకి చాలా బాగుంటుంది. అండ్ అదర్ సిటీస్లో ఉన్న వాళ్ళకి కూడా బర్డ్స్ అయితే తీసుకున్నా, చెప్పాను కదా కొత్తగా బర్డ్స్ అయితే తీసుకుంటున్నానని చెప్పి. ఇంకా వీటిని జస్ట్ మనం పట్టుకొని వెళ్ళడం కోసం ఇలాగైతే ఈ కేజీలో పెట్టాం. మళ్ళీ చిన్న కేజీ అయిపోయింది, పెద్ద కేజీ అయిపోయింది అలాంటి అయితే కామెంట్ చేయకండి. ఇవి ఇప్పుడు మన ఇంటి దగ్గరలోనే వీటిని అయితే పట్టుకొని వెళ్ళిపోదాం. పట్టుకొని వెళ్ళి ఒక పెద్ద కేజీలో అయితే వేద్దాం. ఓకేనా గైస్, బ్రీడర్ వీడియో వస్తుంది, వెయిట్ చేయండి. ఓకేనా. వెల్కమ్ టు న్యూ హౌస్. మన కాక్టైల్స్కి అయితే కొత్త ఇంటికి తీసుకొని వచ్చేసాం. అండ్ అలాగే అద్దాలు ఎలాంటివి అయితే రిమూవ్ చేసేయండి. అండ్ డైరెక్ట్గా వాష్రూమ్లోకి ఎందుకంటే వచ్చాను. మన దగ్గర కేజ్కి ప్రజెంట్ ఏర్పాట్లు అయితే అవుతున్నాయి. కేజ్ అయితే ఈ బర్డ్స్ తీసుకునే రోజు కల్లా లేదు, ఒకే రోజులో అంతా ఏర్పాటు చేశాను. అయితే వాష్రూమ్లో వదిలేద్దాం బాగుంటుంది అని చెప్పి అయితే వదిలేస్తున్నాను ఈ టైం కల్లా. అండ్ చూశారు కదా ఇలాగ మనం తీసి అయితే ఉంచేసాను, అవి తర్వాత అయితే బయటకు వచ్చేసాయి. అయితే మొత్తానికి ఈవినింగ్ కల్లా కేజ్ అయితే సెట్ చేశాను. కేజ్ చూద్దామా, చూశారు కదా ఎలా ఉందో, బాగుంది. మన కేజీ ఇచ్చే వాళ్ళకి బిగ్ థ్యాంక్స్ అయితే చెప్పుకోవాలి, ఎందుకంటే చాలా హెల్ప్ చేసినట్టే. ఎందుకంటే కాక్టైల్స్ని మనం వాష్రూమ్లో ఉంచేసాం అండ్ అలాగే ఈవినింగ్ ఈ కేజీలోకి షిఫ్ట్ చేసాం. అండ్ ఆ కింద చూశారు కదా అవి వ్యర్థాలు వేస్తే క్లీన్ చేసుకుంటాం కదా, కింద ఒక బాక్స్ లాగా ఉంటుంది, దాని దగ్గర పేపర్స్ అయితే వేస్తున్నాం. అండ్ అలాగే ఈ వీడియో చూసే సమయానికి ఎవరైనా కొత్తగా చూస్తారు కదా వాళ్ళకి, లేదంటే 1 year 2 years తర్వాత చూస్తారు కదా వాళ్ళంటి వాళ్ళకి నేను బ్రీడర్ది వీడియో పెడతానని చెప్పాను కదా. ఆ వీడియో ఒకవేళ నేను పెట్టేసినట్టయితే మన ఛానల్లో ఈ వీడియోకి డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, ఒకసారి చెక్ చేసుకోండి ఫుల్ వీడియో ఉందో లేదో అని చెప్పి. ఈ వీడియోకి 200 likes మీరు కనుక కంప్లీట్ చేసినట్టయితే బ్రీడర్ వీడియో అప్లోడ్ చేసేస్తాను. మీరు 3-4 years తర్వాత ఈ వీడియో చూసినా డిస్క్రిప్షన్లో బ్రీడర్ వీడియో ఉంటుంది, చూసి వాళ్ళకైతే కాంటాక్ట్ అవ్వండి. లో కాస్ట్కి ఉన్నాయి బర్డ్స్, చాలా బాగున్నాయి. అండ్ అలాగే ఇక్కడ వాటర్ తాగడానికి ఒకటైతే ఉన్నది, అది డైరెక్ట్ కేజ్తోనే ఉండడం అయితే జరిగింది. చెక్క కేజ్ అనమాట, ఇది బాగుంది ప్రజెంట్. అండ్ అలాగే ఒక బర్డ్ని అయితే తీసుకొని వచ్చేసా బాత్రూమ్ నుంచి, గ్రే ప్యారెట్ని. కానీ ఇవి కరుస్తున్నాయి భయ్య, ఎందుకంటే ఈరోజుకి అది తీసుకొని వచ్చాం, వాటికి భయం అయితే వేస్తుంది అనమాట. గట్టిగా ఉండే గ్లౌజ్ లాంటిది ఒకటి వేసుకొని వాటిని అయితే పట్టుకున్నాను. సమయానికి గ్లౌజ్ కూడా ఉంది మన దగ్గర చేతిలో, లేదంటే ఇవి కరుస్తుండే రక్తాలు వచ్చేస్తాయి అనమాట. అండ్ ఇక్కడ మనకి దానికి ఫుడ్ కూడా అతను బాలాజీ గారు బ్రీడర్ ఇవ్వడం అయితే జరిగింది. బర్డ్స్ తీసుకున్నారు కదా ఇవి కూడా పట్టుకెళ్ళండి వాటికి ఫుడ్ అని చెప్పి. అండ్ మన దగ్గర ఇప్పుడు లేనిది ఏంటి అంటే సన్ఫ్లవర్ సీడ్స్, ఇంకా వీటికి కావాల్సినవి ఇంకా కొన్ని ఉన్నాయి, అవన్నీ తెద్దాం. అండ్ అలాగే త్వరలో న్యూ కేజ్ కూడా కొంటాను, మనీ చూసుకొని కొంచెం పెద్దది, ఇప్పుడు కొంచెం చిన్నగా ఉంది కదా. అండ్ అలాగే ఈ ప్యారెట్ ఇది అయితే చాలా భయంకరంగా ఉంది ఫ్రెండ్స్, ఇదైతే కరిస్తే చాలు ముక్కలు వేసిపోతుంది. మొత్తానికి మన కాక్టైల్స్కి కొత్త ఇంట్లోకి అయితే పంపించేసాం. కానీ వేరే కేసు కొందాంలేండి, మీరేం గాబరా పడకండి, కొత్త వీడియో అయితే వస్తుంది, మీరు వెయిట్ చేయండి. ప్రెజెంట్ ఉన్నది కదా ఒక హౌస్, ఇదైతే చాలా పెద్దే, మీకు వీడియోలో ఎలా కనబడుతుందో తెలియదు కానీ అవి తిరిగేంత ప్లేస్ అయితే ఉంది, బాగానే ఉంది. చూడండి అక్కడక్కడ చిన్న డ్యామేజ్ అవి ఉంటే వాటిని అయితే రీమాడిఫై చేశాను అనమాట. అండ్ కొంచెం వాటర్ కూడా వేసి పెడదాం, ఇది ఫుడ్ కోసం పెట్టేద్దాం కప్ అనేది, ఎందుకంటే అవి తింటాయి నైట్ టైం అయినా. ఈరోజు ఫస్ట్ డే, బట్ ఫస్ట్ డే కదా అవి అసలు ముట్టట్లేదు ఫుడ్, కానీ కొంచెం వేసి పెట్టాం అనుకో నైట్ అవే తింటాయి. అండ్ అలాగే బర్డ్స్ ఎలా ఉన్నాయి కింద కామెంట్ చేయడం మాత్రం మర్చిపోకండి. తెలుగులో ఇటువంటి వీడియోస్ చాలా రేర్గా అయితే ఉంటాయి, అలాంటిది మనం చేస్తున్నాం అంటే మీరైతే అర్థం చేసుకొని వీడియోకి లైక్స్ సబ్స్క్రైబర్స్ అన్నీ పెంచితే ఇలాంటి వీడియోస్ చాలా వస్తాయి. అండ్ అలాగే బ్రీడర్ వీడియో చెప్పాను కదా, ఇంకా ఒకవేళ పెట్టలేకపోతే వెయిట్ చేయండి, లేదంటే బ్రీడర్ వీడియో వాటికి పెట్టేసి ఉంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను చూడండి. ఓకే బాయ్, సీ యూ సూన్.